11월 21일 화요일 새 노래를 부르는 어린이 새 노래를 부르니 요한기시록 14장 3절 시편에서 다윗은 새 노래로 여와를 찬양하라고 했어요. 여기서 말하는 새 노래는 어떤 노래일까요? 새롭게 만든 노래가 아니에요. 하나님께서 죄가 많은 세상에서 나를 이끌어주심에 대한 감사의 노래예요. 그래서 새 노래는 우리의 경험에서 나오는 노래예요. 나는 하나님 때문에 승리했어요. 하나님 때문에 시험에서 빠져나왔어요. 라고 고백하는 노래예요. 하나님의 음성을 이라는 시편 40편 노래를 아시나요? 하나님의 음성을 듣고자 기도하면 귀를 기울이시고 내 기도를 들어주신다네. 깊은 웅덩이와 수렁에서 끌어주시고 나의 발을 반석 위에서 세우시사 나를 튼튼히 하셨네. 새 노래로 부르자 라라라 하나님께 올릴 찬송을 새 노래로 부르자 하나님의 사랑을 오늘 배운 새 노래의 의미가 바로 이 노래에 잘 나와요. 우리 눈에 보이지 않아도 하나님께서는 우리를 이끌고 계시고 천사들이 우리를 위험해서 보호해주고 있어요. 이 사실에 감사하며 매일 새 노래를 부르는 어린이가 되길 바라요. 재림신앙 이음 사릉중앙교회 김나은 장하주나가를 위해 함께 기도해 주세요. 감사합니다. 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 감사합니다.